हाय स्टूडेंट्स, मैं हिंदी सारनी सिंह सारनी। जो शब्द किसी व्यक्ति, वस्तु, स्थान, गुण या भाव का नाम बताता है उसे संज्ञा कहते हैं। అంటే సంజ్ఞ అంటే ఒక వస్తువు, ప్లేసు, గుణము, భావాన్ని తెలియజేస్తే దాన్ని సంజ్ఞ అంటారు. ఈ ప్రపంచంలో ఏ వస్తువు అయినా మనం చూడగలం, దాన్ని తాకగలం, దాన్ని ఆ ఫీలింగ్ని మనం చూడగలం అంటే దానికి ఒక సంజ్ఞ పేరు అనేది ఉంటుంది. సంజ్ఞ 5 టైప్స్ నాన్న. వ్యక్తివాచక సంజ్ఞ అంటే భారతదేశం, గంగా నది ఇలాంటి వాటిల్ని వ్యక్తివాచక సంజ్ఞ అని. జాతివాచక సంజ్ఞ లడక, కితాబ్, షెహర్. భావవాచక సంజ్ఞ ఖుషి, బుడాప అంటే ఆనందము, ముసలితనం ఇలాంటివి అన్నమాట. ద్రవ్యవాచక సంజ్ఞ అంటే పానీ, సోనా, దూద్ అంటే లిక్విడ్గా ఉండే వాటిల్ని ద్రవ్యవాచక సంజ్ఞ అంటారు. సమూహవాచక సంజ్ఞ సేన, సభ, కక్ష అంటే ఒక గ్రూప్గా ఉండేదాన్ని సమూహవాచక సంజ్ఞ అని అంటారనమాట. ఇది నాన్న సంజ్ఞ గురించి.